거기 뭐 해봤대 거기서? 밥 먹어. 응? 밥 먹어. 물 너무 많은가? 어? 여기 오면 안 돼.
끓기만 하면 되나? 오, 밑에 눌러붙나 보다. 뜸만 들이면 될 것 같은데 불이 애매하네. 바람 때문에 더 약하게는 못하겠다. 열어볼까? 아, 밥이 된 거야? 안 된 거야? 오? 안 먹었네 아직. 해야겠어. 오, 드디어 끓어. 아, 바람막이 진작에 할걸. 마늘. 오, 맛있어. 오. 와, 콩나물도 좋아하지도 않는데 맛있어. 볼까? 밥이 좀 됐나 볼까? 보자. 아, 약간 설이 겁네. 어떡하지? 나 조금만 더 하면 될 것 같은데? 이거 먼저 먹으면 먹을 게 없는데? 아, 배고파. 아, 밥 때문에 망했네. 아, 국도 잘 됐는데 밥이. 때문에 망했어. 그때 먹을 게 없어. 빨리 밥 먹고 쉬고 싶은데.
간식 더 먹을까? 예. 괜찮아. 잘 먹네. 비 온다. 네. 풀어와서 자야지. 밖에서 잘 거야? 왜 이렇게 장난을 치고 싶어해? 복댕. 오이고. 뭐, 너 오늘 많이 먹었어. 이거 뭔데 이거 손? 너 오늘 많이 먹었어. 그만 먹어도 돼. 그만 먹어야지. 내가 많이 먹었어. 어이, 허니. 안 돼. 너 또 응가 지러지면 안 돼. 그냥 자, 오늘은. 많이 먹었어.
먹어보자. 오, 냄새 그럴싸해. 음.